మహారాష్ట్రలో దేవేంద్ర ఫడణవీస్ సర్కార్ బల నిరూపణపై ఉత్కంఠ వీడింది. రేపే బల నిరూపణ చేసుకోవాలని సుప్రీంకోర్టు ఆదేశించింది. రేపు సాయంత్రం 5 గంటల తర్వాత విశ్వాస పరీక్ష మొదలుపెట్టి 7 గంటల్లోపు ప్రక్రియనంతా పూర్తి చేయాలని ఉత్తర్వులు జారీ చేసింది. మహారాష్ట్ర శాసనసభలో రేపు బల నిరూపణ చేసుకోవాలని ముఖ్యమంత్రి దేవేంద్ర ఫడణవీస్ సర్కారును సుప్రీంకోర్టు ఆదేశించింది. మహారాష్ట్రలో సుస్థిర ప్రభుత్వం ఏర్పడేందుకు వీలుగా సాధ్యమైనంత త్వరగా బల పరీక్ష జరగాలని పేర్కొంది. ఎమ్మెల్యేల బేరసారాలు నివారించేందుకు మధ్యంతర ఉత్తర్వులు జారీ చేస్తున్నట్లు ప్రకటించింది. సుప్రీంకోర్టు న్యాయమూర్తి జస్టిస్ ఎన్వి రమణ, జస్టిస్ అశోక్ భూషణ్, జస్టిస్ సంజీవ్ ఖన్నాతో కూడిన త్రిసభ్య ధర్మాసనం ఈ మేరకు ఉత్తర్వులు వెలువరించింది. కొత్తగా ఎన్నికైన ఎమ్మెల్యేలందరూ ప్రమాణం చేసేందుకు వీలుగా తక్షణం ప్రొటెం స్పీకర్ను నియమించాలని గవర్నర్ కోశ్యారికి సూచించింది. బల పరీక్షను ప్రత్యక్ష ప్రసారం చేయడంతో పాటు బహిరంగ ఓటింగ్ జరపాలని సుప్రీంకోర్టు ధర్మాసనం స్పష్టం చేసింది. 7 o'clock on 22nd evening, Mr. Sharad Pawar had a press conference announcing the CMP and also announcing Mr. Uddhav Thackeray as the CM. What kind of magic occurred? What kind of miracle occurred that the Prime Minister at 4 o'clock, the Governor at 5, the President at 5:30, none of them asked for a list for verification. None of them asked for a single MLA to be brought. This is an attempt by constitutional authorities to look only in one direction and ignore everything else. And I think this is also a black letter day for the BJP. उसको नहीं लग रहा है, उसको नहीं लग रहा है, उसको नहीं लग रहा है। राहुल एक वो आ रहे हैं मैडम आ रही हैं राहुल गांधी ये 60 संकेत है कि राहुल गांधी आपकी तरह आया है। राहुल प्लीज एक कल फ्लोर टेस्ट के लिए बोला है आपके पास ధర్నా గురించి మాట్లాడండి, అది తర్వాత మాట్లాడచ్చు. ఉత్తమన్న రండి, ముగ్గురు రండి. అడిగేదాన్ని అడిగితే చెప్దాం. ఎందుకు ఇవాళ రాజ్యాంగం దినోత్సవానికి సందర్భంగా మీరు ఎందుకు ఇక్కడ నిరసన తెలియజేయాల్సినటువంటి అవసరం ఏమొచ్చింది? అంటే దేశంలో రాజకీయ ఉల్లంఘనలలో పాల్పడుతూ ఈరోజు ఏ రాష్ట్రంలో కూడా మెజారిటీగా ఉన్న కూటమిలను ప్రభుత్వాన్ని ఏర్పాటు చేయకుండా అర్ధరాత్రి పూట బేరసారాలతోని గవర్నర్ మీద దేవేంద్ర ఫడణవీస్ సర్కారు బల పరీక్షను రేపు సాయంత్రం 7 గంటలకల్లా పూర్తి చేయాలని సుప్రీంకోర్టు ఆదేశించింది. ప్రజాస్వామ్య విలువలను కాపాడేందుకు పౌరుల హక్కైన సుపరిపాలన కోసం సభలో బల పరీక్ష జరిగేలా ఈ నిర్ణయం తీసుకున్నట్లు సుప్రీంకోర్టు ధర్మాసనం పేర్కొంది.